33mm. 식당이나 괜찮은 것 같은데? 상담 맞네. 딱 맞네. 딱 좋네. 딱 이해줘야 돼. 잘하네. 좋네. 야, 이거 사람이 이거 손으로 내가 이거 이거 한 대면은 2명분은 해요. 두 명이 보여요. 저 이거 하루에 막 20kg 막 30kg 막 쓸면 팔이 아파요. 여긴 책칼도 안 좋아. 여기 왜냐면 책칼도 안 좋아. 저거 미국에서 들어온 거라서 책칼도 안 좋아. 왜 외국 걸 써? 아, 거기서 브랜드가 미국 거라서.